నాటుకోడి ఫార్మింగ్‌లో ప్రస్తుతం ప్రతి 100 మందిలో 50 మంది మాత్రమే సక్సెస్ అవుతున్నారు. ఇంత దారుణంగా సక్సెస్ రేట్ ఉండడానికి గల మెయిన్ కారణం మంచి బ్రీడ్ ఎంచుకోకపోవటం, అలాగే మార్కెటింగ్ సరిగ్గా చేయకపోవటం. ఈ 2 ఎప్పుడైతే మీరు సరిగ్గా చేయరో, మీరు ఫెయిల్ అయ్యే ఛాన్స్ చాలా ఎక్కువ ఉండిద్ది. ఖచ్చితంగా ఫార్మ్ పెట్టాలనుకుంటున్న ప్రతి ఒక్కరు గూడా, మీ ఏరియాలో ఏ కోడికైతే డిమాండ్ ఉందో, ఆ కోడిని మాత్రమే ఎంచుకోవటం వల్ల, మీకు మార్కెటింగ్ ఇష్యూ గూడా రాకుండా తొందరగా మీరు సక్సెస్ అయ్యే అవకాశం ఉండిద్ది. ప్రస్తుతం ఏఎన్ ఫార్మ్స్ దగ్గర అసీల్ 1 మంత్ చిక్స్ అవైలబుల్‌గా ఉన్నాయి. ఎవరికైతే ఈ 1 మంత్ చిక్స్ కావాలో వాళ్ళు మనల్ని కాంటాక్ట్ అవ్వండి. మినిమమ్ క్వాంటిటీ 100 చిక్స్ తీసుకోవాలి. అబోవ్ ఎంత తీసుకున్నా సరే మనం డెలివరీ చేయడానికి వీలుగా ఉండిద్ది. థాంక్ యూ వాచింగ్ ఏఎన్ ఫార్మ్.